অনেক নারী পাগল ছিল আমার জন্য, এটা সারা বাংলাদেশ আগেও জানতো, বেশিরভাগ সিলেটের মেয়েরা। তারা আর কান্না করার দরকার নাই। কান্না করার দরকার নাই, তুমি কইতরায় নি? আইজ 3-4 দিন থাকি দুইটা নয়ন মুজাইছি না, ঘুম নাই, নিদ্রা নাই, খাওয়া নাই, তোমার কারণে কানতে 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 আমার চকুর পানিয়ে বুক ভাসিয়া যার। লাইলারে তুমি বিয়া করার পরে আমি আর একটা দিন শান্তি নাই আমার মা গো। শুয়োরর বাচ্চা রে, তোমারে যদি পাইতাম গালাত, জুতা লইয়া 500 বাড়ি খাইছিলাম নে। সিলেটি ফুড়িন জানো না নি, বিয়া বইন্না গফ তো তুই দিলাইতরে সুন্দর করিয়া। সিলেটি ফুড়িন নন সিলেটাই বিয়া কম অয়, ইখান তো অবশ্যই জানরে। তোমারে গালাত পাইলে জুতা লইয়া 500 বাড়ি খাইছিলাম নে, কিন্তু পারলাম না, কারণ আম্মায় ঢাকাত যাইতে একলা দিতা নায়, হিনো গিয়া মারা লাগবো। হে, কুনুদিন হুনছো সিলেটি ফুড়িন নন সিলেটি কুনুগুর লাগি পাগল অইতে? খুব কম, না করিয়ার না আমি। অইলে তোরে তো আর মুটেও খাটের না। আল্লাহ হেলারে বিয়া করিলিছ, তোর বিয়া করিয়া মনে কয় দাঁতে কিড়িমিড়ি খার, পারলাম না জুতা দি বাড়িয়াইতাম। ফোনর মাধ্যমে খেঁচি দিলাম। আপনারা কউক্কা, ওগে সঠিক কিছু কইলো নি? সুন্দর সুন্দর লাগলো নি আপনারার ইখান? সিলেটর ফুড়িন বুঝিন, বেশিরভাগ সিলেটর নারী অকল তার লাগি পাগল, পেটর ভুক লাগছে, বিরিয়ানি খাইলে আপনারার দাওয়াত রইলো। কানতে কানতে তার লাগি অবস্থা খারাপ আমার। যেমনে হুনছি লাইলারে বিয়া করিলিছে, এমনে থাকি আর আমার খানি বনি নাই, চকুর পানিয়ে ভাসিয়া যার বুক। বুঝছইন নি আপনারা? চকুর পানিয়ে বুক, ও দাঁত লইয়া বার অইছে, কি সুন্দর, হে আবার দাবি করে হে বুঝি কোটিপতি। ওই সিলেটি থাকি বেশি কোটিপতি যিতে পারবে নি? গপ যে দেস, গপ দিতে জানোর বা চাইও তে, ভাইসাব। লাইলার জামাই খানোর। বিস, তোর শরম নাই নি বে? মামুনর লাখান ইয়ো করস যে। অগুর করে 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 ঘুরস। তাই না, এখন আর কান্না করে লাভ নাই। কান্না কে করছে তোমার লাগি? সোনা, কে কান্না করছে তোমার লাগি? সিলেটর ফুড়িন্তে নি? অবসর বই দিছইন তারা। জুতা দি বাড়িয়াইলাম মানে, আইতাম পারতাম না, আর নাই।